판다도 코골이를 하나요? 네, 판다도 코를 곤답니다. 판다는 사람이 자는 것과 비슷한 방식으로 잠을 자는데 이 과정에서 종종 코를 골기도 합니다. 특히 판다의 귀여운 코골이 소리는 많은 이들의 사랑을 받습니다. 판다는 하루의 대부분을 먹고 자면서 보내기 때문에 이 귀여운 행동을 자주 볼 수 있습니다. 판다의 코골이도 하나의 매력 포인트 중 하나라고 할 수 있겠네요. 혹시 판다에 대해 더 알고 싶은 것이 있나요? 댓글로 남겨주시면 감사하겠습니다.